అవన్నీ యూట్యూబ్లో పెట్టిన వాస్తవంగా అడ్డిచ్చిరా అదే కొనుక్కొచ్చినట్ట దేవుంది ఆంజనేయ స్వామి విగ్రహం అట్లా మన ఊళ్ళో ఎంట్రన్స్లో పెట్టియాలి ఎంత అయితే ఇప్పుడు మా ఊళ్ళో ఇంత పెద్ద విగ్రహం కడతారు పెద్దది పెట్టియాలి ఎంట్రన్స్ ఉండాలి అన్నమాట కట్టుకో పెట్టించి పెడితే చక్కగా వీడియో ఆ ఊరికి ఎంట్రన్స్ లా హనుమాన్ విగ్రహం ఉండాలి మంచిది మనకి ఎంట్రన్స్ అంటే చిట్యాల నుంచేగా ఇప్పుడు మన రకాలు మన ముత్తారామ గుడి ఉందా అక్కడ పెట్టాలి దీనికనగనగ